자, 이곳은 시스템 에어컨 누수 때문에 저희가 방문을 드렸고요. 일단 수리는 끝났거든요. 근데 에어컨 좀 덜 시원한 거지. 그래서 저희가 찍어봤어요. 왼쪽은 이렇게 차갑게 잘 나오는데 오른쪽은 보면은 찬바람이 안 나와요. 작업하면서 조금 시원하지가 않았거든요. 누수 수리하려고 실외기 쪽으로 가봤거든요. 자, 여러분들의 에어컨이 안 시원하면은 90%가 이겁니다. 실외기죠. 여기 보일러는 프레시 터트려 볼게요. 자, 여기 지금 가스 새고 있죠. 여기도 가스가 빠지고 있습니다. 여러분들의 에어컨이 안 시원한 이유 90% 응축이 가스 누설.